안녕하십니까. 길버학원에서 수학을 가르치고 있는 강창남입니다. 오늘 제가 설명할 문제는 중학교 3학년 지수 관련된 문제입니다. 일단 이 문제에 대해서 설정 점수 먼저 말씀드리고 시작하도록 하겠습니다. 이 문제는 중학교 3학년 80점 이상 학생을 대상으로 설명하도록 하겠습니다. 먼저 문제를 읽으면서 간단히 분석하도록 하겠습니다. 지금 문제 자체가 지금 3의 2x 더하기 2제곱 마이너스 3의 x 플러스 3제곱 마이너스 3의 x제곱 더하기 3은 0을 만족하는 자연수 x의 값을 구하시오 하는 게 문제입니다. 여기서 이제 두 가지가 포인트가 되겠는데요. 하나는 지수에서 지금 3의 x제곱, 3의 2x제곱 이렇게 해가지고 나와 있는 지수 관련된 형태가 있다. 근데 그게 또 방정식 형태로 돼 있고, 마지막에 마무리할 때 자연수 x의 값을 구하라 이렇게 조건이 달려 있는 걸 볼 수 있습니다. 그래서 이 내용 가지고 이제 체크 포인트 살펴본 다음에 문제 풀이하도록 하겠습니다. 먼저 체크 포인트입니다. 오늘 수학이지만 체크 포인트를 우리 영어 선생님한테 여쭤보도록 하겠습니다. 송정 선생님, 혹시 저 치환이라고 들어보셨나요? 네. 네, 치환이 어떤 건가요? 네, 그렇죠. 사실 영어과 이해 선생님들은 모르실까봐 일단 모른다고 하시면 영어로 이 치환이 트랜스폼이거든요. 그래서 트랜스폼이 뭐냐 여쭤보려고 영어 선생님께 여쭤봤고요. 이 문제에서 핵심은 치환입니다. 실제로 이제 우리가 중1까지는 많이 안 쓰는데 중2 이상부터는 계속 이제 치환을 이용해서 문제 푸는 게 많기 때문에 이 치환 관련된 거, 이건 이따 하위권 학생 대상으로 설명할 때 자세히 더 설명하도록 하겠습니다. 그 다음에 이제 두 번째로, 이제 이거 다 아는 내용이지만, 서통영 선생님, a의 m제곱 곱하기 a의 n제곱은 뭐가 되죠? a의 m 플러스 n. 네, a의 m 플러스 n제곱. 그 다음에 a의 m제곱의 n제곱은 뭐가 되죠? a의 m 곱하기 n. 예, a의 m 곱하기 n제곱. 하나만 더 여쭤보겠습니다. a의 마이너스 1제곱은 뭐가 되죠? 네, a분의 1입니다. 감사합니다. 그래서 오늘은 뭐 간단한 문제이기 때문에 지수법칙에서 나와 있는 이것들을 가지고 체크포인트 놓은 다음에 문제 풀도록 하겠습니다. 그럼 이제 문제를 보겠습니다. 문제를 3분 잡고, 먼저 문제 쓴 다음에 3분 잡고 설명하도록 하겠습니다. 자, 지금 여기서 저희가 앞에 본 지수법칙처럼 여기를 좀 분해를 해야 됩니다, 실제로. 그래서 분해하는 작업만 바로 실시하겠습니다. 자, 여기서 곱하기에서 더하기가 되어 있기 때문에 이 지수법칙 사용해서, 자, 여기도 마찬가지로, 자, 이렇게 바꿀 수 있죠. 그 다음에 이제 저희가 치환이라는 걸 사용할 건데요. 이게 지금 3의 x제곱이 계속 반복이 되기 때문에 3의 x제곱을 라지 x라는 걸로 치환해서 이 식을 변형해 보도록 하겠습니다. 그러면 이 식 자체가 지금, 자, 여기 9가 앞으로 가서요. 9 곱하기 3의 2x제곱인데 3의 2x제곱은 이쪽 지수법칙에 의해서 3의 x제곱의 제곱. 그 다음에 여기는 27에다가 마이너스 있으니까 마이너스 28 곱하기 3의 x제곱 플러스 3은 0 이렇게 되고요. 여기서 아까 말씀드린 것처럼 치환을 통해서 이것을 x로 바꿔주면 실제로 이제 9x의 제곱 마이너스 28x 플러스 3은 0 이렇게 간단한 2차 방정식으로 변형이 됩니다. 그럼 이거는 이제 인수분해 많이 했던 학생들은 금방 할 수 있는 것처럼 9x와 x, 1과 3, 마이너스 마이너스에서 이렇게 하면 9, 3, 27, 그 다음에 1에서 28 나오죠. 그래서 결국 이 식은 9x 마이너스 1, x 마이너스 3은 0 이렇게 되고, 따라서 x는 9분의 1 또는 3 이렇게 나옵니다. 자, 이제 x는 역할을 다 했으니까 원래대로 돌아가서요. 자,
자, x가 원래 뭐였었냐면 3의 x제곱이죠. 그 다음에 세 번째 우리 지수법칙에서 본 것처럼 9분의 1은 역수기 때문에 3의 제곱분의 1, 다시 말해서 3의 마이너스 2제곱 이렇게 되죠. 그 다음에 이거 하고, 그 다음에 여기 3의 x제곱이 3, 다시 말해서 3의 x제곱이 3이니까 3의 1제곱 이렇게 되겠죠. 그래서 결론은 x라는 값은 마이너스 2하고 1이 나오는데, 문제에서 아까 말씀드린 것처럼 자연수 x의 값을 구하셔야 했기 때문에 자연수라서 마이너스 2는 나올 수가 없습니다. 그래서 결국은 답은 x는 1이라는 값이 나오게 되겠습니다. 여기까지 설명드리고요. 그 다음에 사실 이 내용이 제가 수업할 때 가장 재밌게 수업하는 내용이라서 간단히 60점대 이하 학생들, 60점대도 아니고요. 뭐 수학을 아예 손에 잘 안 되는 학생들 대상으로 설명했던 것들을 말씀드리자면, 아까 이 치환이라는 게 트랜스폼이라고 했지 않습니까? 그래서 요즘 학생들 뭐 거의 다 트랜스포머라는 영화도 봤고 많이 알죠. 그리고 이제 만화 영화 같은 데도 변신 로봇 이런 게 나오는데, 실제로 저도 어릴 때 그런 만화 영화 보면서 아니면 트랜스포머 이런 거 보면서 사실 좀 의아한 게 세 가지가 있었어요. 하나는 뭐냐면 악당이 열심히 이제 주인공을 이기고 있잖아요. 근데 계속 얻어 터지고 거의 죽을 위기까지 갔다가 갑자기 변신을 해요. 근데 변신을 하는데 이상한 거 못 느끼셨어요? 변신을 하는데 악당들이 그때는 공격을 안 하죠. 그때 공격하면 죽을 텐데. 그래서 변신을 짱 해요. 변신해가지고 갑자기 큰 어떤 일을 하지는 않는데 갑자기 뭔가 샥 하면 갑자기 악당이 악 하고 쓰러지죠. 자, 그래서 이제 이렇게 된 다음에 엔딩 장면 나올 때 원래 그 변신한 모습으로 안 있고요. 원래 모습으로 돌아가서 끝이 나요. 지금 제 말이 이해가 안 되신 분은 만화영화 다시 한번 리와인드해서 봐보세요. 자, 그래서 세 가지 의문이 뭐였냐면 왜 변신할 때는 공격을 안 할까? 두 번째, 처음부터 변신하고 나오지 왜 변신을 굳이 맞은 다음에 하냐? 그 다음에 세 번째, 끝날 때는 왜 원래 모습으로 돌아갈까? 이게 사실 수학하고 관련 없는 것 같지만 실제로 관련이 있어요. 왜냐하면 자, 여기서 보세요. 문제에서 수학을 못하는 학생들은 이 문제 보면 복잡해 어려워 해가지고 풀기 싫잖아요. 주인공이 엄청 얻어 터지는 상황이에요. 그때 누가 나타나요? 짠하고 X가 나타나죠. 얘가 나타나서 변신을 하는 거예요. 변신해서 악당을 막 이렇게 물리쳤죠. 그래서 물리쳤는데 물리치고 나니까 갑자기 어떻게 돼요? 원래로 돌아가야죠. 이 상태로 끝나면 안 되고 여기서 원래로 돌아가서 자기 모습으로 해가지고 본연의 결과를 내고 간다. 그래서 사실 제가 가르치는 건 수학이지만 알고 보면 풀이 과정이나 이런 여러 가지가 재밌는 요소로 설명할 수 있는 부분도 많고, 학생들이 이런 부분에서 조금만 마음을 열면 즐겁게 수학을 공부할 수 있겠구나 이렇게 생각할 수 있다고 생각해서 수업 시간에 이 내용 나올 때마다 이렇게 설명하고 있습니다. 마지막으로 출제율과 난이도 말씀드리겠습니다. 출제율은 이 문제는 뭐 너무 많이 나오기 때문에요. 거의 5점 만점에 4.5 정도 되고요. 그 대신 난이도는 특히 80점 이상 학생들 정도 되면 뭐 이 정도 치환하고 간단한 2차식 계산을 쉽게 할 수 있기 때문에 5분의 3 정도로 할 수 있겠습니다. 이상 강의 마치겠습니다.